বল খেলা চলেদ্দে আমেরিকা। হে বল খেলার লাই বুলি, ইতার বার বইন জামাইর লাই বুলি দে জাগা বেচি ফইয্যন্ত ফতাকা ছিঁড়ি ফেলাইল দে। হমান হমান মানে 7-8 কিলোমিটার ফতাকা ছিঁড়ি ফেলাইল দে। এদিন এদে হন দল উগ্গা আরি গেইয়ে গই হইত ফাইত্তাম ন। ডাইরেক্ট কুষ্টিয়ার দে এদে উগ্গা বিষ হাইয়েরে মরি গেল গই। আর উগ্গা দে এদে ফাঁসি হাই মরি গেইয়ে, আর উগ্গা দে এদে স্ট্রোক অই গেইয়ে গই। দল হারি গেইয়ে দেই। মুসলমান নে এহুদি? হদুয়া দে এদে কারেন্ট ধরি মরিয়েরে লটকি লইয়ে। ফতাকা লাগাইতো যাইয়েরে মরি গেইয়ে দে কারেন্ট ধরিয়েরে। এক এক বিল্ডিংএত ফতাকা লাগাইতো যাইতে যাইতে যুদ্ধ। ওদিনে দে এদে চকরিয়া ভাইয়ে ভাইয়ে গেরামে গেরামে যুদ্ধ চলেদ্দে এক দলর লয় এক দল। উনুকো লজ্জার বিষয় ন বা? ইতারা তাঁরার হনো খবর আছে না? হডে খেলা চলের, হার বাড়ি হডে, উগ্গা ব্রাজিল, উগ্গা আর্জেন্টিনা, উগ্গা জার্মান, উগ্গা ফলনাত, উগ্গা তলনাত। বেক ইহুদি নাসারা অলর লাই যে আঁরা ভাইয়ে ভাইয়ে যে এডে যুদ্ধ বাজাই দি, ইন আঁরার লাই বড় দুঃখের বিষয় ন? উন ন মাতের কা? উগ্গোরে উগ্গো মারি ফেলাদ্দে, ছুরি গলাই দেদ্দে। রেষারেষি বাড়ি গেইয়ে গই। উন আওয়ামী লীগ, বিএনপি ঢুইক্কে দে দলে দলে ভাগ অই গেইয়ে গই। রেষারেষি বাড়ি গেইয়ে গই। হনো ভুল অর না? এক্কান বড় গরি হঅ না। গ্যালারির মইধ্যে খেলা চাদ্দে, এডে যুবতী যুবতী মাইয়াফুয়া অল দে মরদফুয়া অলর লই কি খেলা দেখতেছে। যুবক যুবতী খেলা চার, দল হারি গেইয়ে গই দে মাইয়াফুয়া ইবার হাঁদানি দেখি জুয়ান জুয়ান ভাই অল ইবারে বেড়াই ধরিয়েরে বুঝ দেদ্দে। হত্তর মহব্বত দেখাইস্য বইন। দল গেইয়ে গই দে মাইয়াফুয়া ইবার হাঁদানি থামাই ন ফারেদ্দে। জুয়ান জুয়ান ফুয়া অলে বেড়াই ধরিয়েরে হদ্দে, ন হাঁদিস। এইল্লা উগ্গা সুযোগ তো আইদ্দে বউত দিন অইতে। এই চঅ। হত্তর মুসিবত। আঁই চাই ফেসবুকত আইস্যে দে দেইদ্দে, বুঝ দেদ্দে ইবারে, ন হাঁদিস। কারণ তোর ঢাকত এনে জীবনত আইন ন ফাইত্তাম। ইয়া কমপক্ষে বুঝ দিবার লাই অইলে তোরে ধরিত আর কি। কিরে বা, বিরক্তি লাগের না? আঁর নুরুন নবী হদ্দে, "من تشبه بقوم فهو منهم।" যার লই যার ভালোবাসা, তার লই তার হাশর। এই এহুদি নাসারা খ্রিস্টান এগুনর লাই যে এইল্লা খেলার লাই দুরুই মরি গেলি গই। বিয়াস্তর আশা ফুতুর ফুত গরিত ফারিবি নিয়ে? এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়ারে ফইয্যন্ত রাইতর 4টা বাজে উডি গেইয়ে দে খেলার লাই। পান সিগারেট লইয়েরে, মাইশ বিড়ি লইয়েরে, হনোদিন তাহাজ্জুদর নামাজর লাই ফুতরে সেঁচরাই তুলি ন ফারি। উন ন মাতর কা? হনো এই বুড়ো এক্সপায়ার ডেট গেইয়ে গই দে ইবা রাইতর কটা? উন ন মাতর কা? 4টা বাজে উডি গেইয়ে দে, হনোদিন তাহাজ্জুদর লাই তারে সেঁচরাই হনোদিন তাহাজ্জুদর নামাজর লাই তুলি ন ফারি ও ভাই। এই 4টা বাজে বিড়ি মাইশ লই বই গেইয়ে গই। কি জজবা! মার হদ্দে ইবা, ঠেং-ইয়ান একজনে হাঁদুর দি লই ফেলাইয়ে দে। মিলাদত আইলে যেন ভাত ফানি ছাড়ি গেইয়ে দে 2 সপ্তাহ অইয়ে। ন মাতিবা অইলে হদ্দে বুড়া মানুষ, ন মাতছ না। খেলাত স্পিরিট দেই লইতের। এইল্লা বুড়া অলত্তুন শতান ফইয্যন্ত অবসর লই ফেলাইয়ে দে, তারে দায়িত্ব দি ফারাত। বুঝছো? এইল্লা বুড়া অলরে দায়িত্ব দিয়েরে শতান কি লই ফেলাইয়ে দে? অবসর লই গেইয়ে দে, হদ্দে আঁর কাম ইয়ান তো তুই চালাইত ফারর দে দি। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত। আল্লাহর পেয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলতেছেন, ইয়া রাসূলুল্লাহ, আল্লাহ দয়াল নবীকে ডেকে বলতেছেন, ইয়া রাসূলুল্লাহ, যে বুড়া মানুষের দাড়ি সাদা হয়ে গেল, যে বয়স্ক মানুষের দাড়ি সাদা হয়ে গেল, এরকম বুড়া মানুষ যদি মারা যায়, তাদেরকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষ মরি গেলে এগুনরে ফিডা দিতে, মাইর দিতে আল্লাত্তে কি লাগে? শরম। অথচ এইল্লা বুড়া অলে খোদারে ন শরমাদ্দে। এক অক্ত নোয়াজ দোয়ান নাই, চার দোয়ান ইয়ান জাতীয় সংসদ বানাইয়্যে। এই যে কন নি? এ বুড়া অলে চার দোয়ানত বই বই লুডু খেলাদ্দে। আছে না? ন মাতদ্দে। কইল্লা শীত অই বই লইয়ে চা। গাইল দিলে আধা মাইল দূরেও ন যা। মিলাদত আইলে দে এক্সপায়ার ডেট গিয়ে গই। আর ঠেং ছাড়ি দিয়ে দে যেন কিচ্ছু ন জানে। কিচ্ছু যেন ন জানে ফান। ভাত খাইতো বইলে ন খার কই কই নাকে হুঁ হুঁ গরি গরি আজ্জে টানা অইয়্যে। খোদার লানত ফুতর ফুতাইন তোরার। নামাজ কালামের খুদ্দি হাদ্দি নাই, তুই খেলার লাই কেনে মজবুত অই বই গেলি গই। বিরক্তি লাগার নি এখনো? দল গেইয়ে গই দে, এহদিন আছরার দল গেইয়ে গই দে। হাঁদানি যুদি, এই যে স্ট্রোক অই মরি গেলি, বিষ খাই যে মারা গেলি, বিষ খাই যে খেলার জন্য মারা গেলেন আপনি, আল্লাহর আদালতের, আল্লাহর সামনে কি জবাব দিবেন? রসুল পাকের সামনে কি জবাব দিবেন? মুসলমানের একজন সন্তান হয়ে কি জবাব দিবেন? এ গোস্তাহে রসুল, আল্লাহর রসুলের সামনে বিয়াদবি গরে দে, ইতাল্লই যুদ্ধ গরি যাইয়েরে যুদি মরি যাতি, শহীদি মৃত্যু অইতো। কোরআন শরীফেরে বেইজ্জত গরে দে, লাথি মারে দে, ইতারে যাই যুদি মোনাজারা গরি যুদি যুদ্ধত মরি যাতি, তুই শহীদি মৃত্যুর লাভ পাতি, ঠিক না? কাল্লাই মরলি, কিল্লাই মরলি দে উদুদি। মা বাপের শাড়ি ছিঁড়ি গেইয়ে গই, জামা ছিঁড়ি গেইয়ে গই, বাপের শার্ট ছিঁড়ি গেইয়ে গই, তলার লুঙ্গি ছিঁড়তে ছিঁড়তে গিরে দিতে দিতে আর ফারার নাই। হনদিন মা বাপের লাই উগ্গা কোত্তা শার্ট শাড়ি ন আনে। ইতার বার বইন জামাইর ফতাকার লাই বুলি হাজার হাজার টিয়া। অয়নে? 7.5 মাইল, 8 মাইল দিলাম দে। ফতাকা অল সিলার দে। অইন্য ধর্মের মানুষে সিলাইলে আরা যাইতো, বিয়াগ্গুন আঁরার মুসলমান। আফসুস। আল্লায় আঁরারে বুঝিবার তৌফিক দোক। বিরক্তি লাগার ন হনো? ন লাইগ্গো, ন লাইগ্গো। বিরক্তি অই কি দিবে? হক কথা যুদি কেউ ন হঅ দে অয়, তইলে দুনিয়া মরি যাইবো গই, ইমান মারি ফেলাইবো। কিয়ত্তু না কিয়ত্তু হোয়া ফরিবো তো। এই যে কও না। আহা। হনদিন মা বাপের লাই, আঁর বাপ্পা এত কষ্ট গরের, আঁর বাপেরে দুয়া শার্ট আনি দি, আঁর বাপের লাই এক্কানা মহব্বত দেখাই 5000 গো টিঁয়া দি, অ বাপ, এগুন তুঁই খরচ গরিগো। 100 টিঁয়া খুঁজিলে, তোঁয়াত্তে ফত্তি টিঁয়া লাগে না? এইসো। ঝাঁঝারা মারি ফেলাই দেদ্দে। কিন্তু হাজার হাজার টিঁয়ার ফতাকা সিলাই না? আঁর নবীয়ে হদ্দে, "হুসাইনু মিন্নি ওয়া আনা মিন হুসাইন।" আল্লায় আঁরারে বুঝিবার তৌফিক দোক। এক্কান বড় গরি কও না। বিরক্তি লাগার নি হনো? বিরক্তি ন অইয়ন। বিরক্তি অইলে আওলাদে রসুল কষ্ট ফাইবো। এ হতাগুন উনিলে আশেকে রসুলর অন্তর গরম অই যা ফরিবো, অন্তর কাঁদা ফরিবো। কিয়া? এ আওলাদে রসুল হত সুন্দর গরি দাওয়াত দি লই যায়, 150 গান চিঠি ফাঠায়, বাইলে বাইলে লই যাইয়েরে কারবালার জমিনত যে নির্মমভাবে শহীদ গরি দিয়ে, ইয়েন ইসলামের ইতিহাসত উগ্গা কলঙ্ক দয় অধ্যায়। مجھے کوفہ والو، مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں۔ کہ مہماں بنا کر ستایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں۔ صلاۃ یا خدا جانے کیسے یہ میزبانی، 72 پیاسوں کو یہ بند پانی۔ مقدر میں ہے ہو جے کوثر کا پینا، میں پیاسا نہیں ہوں، پلایا گیا ہوں۔ صلاۃ۔ جھکاتا ہے سر پر نگاہ خدا میں، وہی سر قلم ہو گیا کربلا میں۔ شہادت کی منزل، شہادت کی منزل کوفہ میں ہے، میں مردہ نہیں ہوں، جلایا گیا ہو۔ صلوٰۃ یا۔ আহা, কিভাবে আওলাদে রসুলকে শহীদ করে দিল চোখে দেখে দেখে। মোমেন বলার কোনো সুযোগ, এজিদ বাহিনীকে মোমেন বলার কোনো সুযোগ। যিবা মোমেন হইবি তো কাফের। এই যে হঅ না, ইবা কি? কাফের। কিয়ামতর দিন ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর এক এক রক্তের ফোঁটার বিনিময়ে আমার রসুল বলে, কিয়ামতর দিন আমার কোটি কোটি গুনাহগার উম্মতকে জান্নাত দিব। এ মাহফিল ইয়ান কবুলিয়ত। ইমাম হুসাইন রাদিয়াল্লাহু, আওলাদে রসুলর নাম যেডে আই যাইবো গই, মাহফিল ইয়ান আল্লাহর দরবারত কবুল। ইয়ান মকবুল অই গিয়ে গই। ইয়াল্লা আওলাদে রসুলরে ভালোবাসিবেন, নবী পাকর আওলাদরে মহব্বত গরিবেন। আল্লাহর নবী দুনিয়াবাসীরে বুঝাই দিয়ে দে, কিয়ামত পর্যন্ত আওলাদে রসুলেরা জিন্দা, ইসলামকে জিন্দা রাখবেন। যারা আওলাদে রসুলকে ভালোবাসবে, ওরে দুনিয়ার মানুষ, পৃথিবীর ফানি হলো তিন ভাগ, স্থল হলো এক ভাগ। পৃথিবীর ফানি হলো তিন ভাগ, স্থল হলো এক ভাগ। ওই দুনিয়ার মানুষ, গোটা পৃথিবীর পানি যদি জাহান্নামের মধ্যে ঢেলে দেওয়া হয়, কেউ জাহান্নামের আগুন ওই পানিগুলো নিভাতে পারবে না। আমার নবী বলে, "من أحبهما فقد أحبني।" যারা আমার নাতি হাসান হুসাইনকে মহব্বত করে, চোখের দুই কোণার মধ্যে যদি দুইটা চোখের পানি মহব্বত আওলাদে রসুলের ভালোবাসায় বের করতে পারে, এই আশেকদের এক ফোঁটা চোখের পানি দিয়ে জাহান্নামের আগুন নিভে যাবে। দলিল, আশেকের চোগর ফোডা দি জাহান্নামের আগুন কি অই যাইবো গই? নিবি যাইবো গই, ইয়ান দলিল। কিন্তু দুনিয়ার তিন ভাগ ফানি দি জাহান্নামের আগুন নিবাইত ফাইত্তা ন। আহা। ইয়াল্লাই আওলাদে রসুলর মহব্বত হনদিন ন ছাড়িবা। গলা ছুরি দিলো ভাই, আওলাদে রসুলরে ভালোবাসিবা। কারণ আঁর নবীয়ে ফরমাদ্দে, قال رسول الله, বড় গরি হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, من مات على حب آل محمد صلى الله عليه وسلم جعل الله قبره مزارا للملائكة الرحمة। ওই দুনিয়ার মানুষ, যারা আওলাদে রসুলরে ভালোবাসি, من مات, মরি যাইবো গই। যারা আওলাদে রসুলকে ভালোবেসে মারা যাবে, من مات على حب آل محمد صلى الله عليه وسلم, যারা আওলাদে রসুলকে ভালোবেসে মারা যাবে, جعل الله قبره مزارا, আমার রসুল বলতেছেন তার কবরটা মাজার হয়ে গেছে। বড় গরি ন হঅর কাই ন বুঝির। আওলাদে রসুলরে ভালোবাসি কেউ যদি মারা গেইয়ে দে অয়, আঁর নুরুন নবী হদ্দে ইবার কবর ইবা মাজার। আওলাদে রসুলরে ভালোবাসি এন জাগাত মারা গেইয়ে, কেউ মানুষুন জিয়ারত গইত্তো যাই ন ফারের জাগা ইয়ানত। আঁর রসুল হদ্দে হনো চিন্তা নাই। কেউ জিয়ারত গইত্তো ন গেলেও আওলাদে রসুলরে ভালোবাসতো অইয়ে। হদ্দে للملائكة الرحمة। ইবার কবর ইবারে কিয়ামত পর্যন্ত আমি রহমতর ফেরেস্তা দিয়ে জিয়ারত গরাইবো। রহমতর ফেরেস্তা দি আশেকে রসুলর কবর ইবা কি গরাইবো? জিয়ারত গরাইবো দে, জিয়ারত গরাইবো দে, আওলাদে রসুলরে কি বাইশ্যে দে? ভালোবাইশ্যে দে, ইয়ান অইলদে বড় দলিল। আল্লায় আঁরারে আশেকে রসুল হিসাবে কবুল গরক। এক্কানা বড় গরি হঅ না। আহা। ইয়াল্লাই আওলাদে রসুলরে ভালোবাইতে হনোদিন কার্পণ্য ন গরিবা। আঁর রসুল হদ্দে দুনিয়ার জবিনত আল্লার রহমত আরশত্তুন দুইয়ান লশি লামাই দিয়ে, এবার মোডা লশি। আঁর নবীয়ে হদ্দে এই দুনুয়ান যে মজবুত গরি ধরিত ফাইরগে, ইতে হনোদিন পথভ্রষ্ট ন অইবো। এক্কান অইলদে আঁই নবীর সুন্নত, আর এক্কান অইলদে আঁর আওলাদে রসুল। উচ্চস্বরে বলুন সুবহানাল্লাহ। عترتي وأهل بيتي। যে ব্যক্তি লশি এই দুনুয়ান আঁই নবীরে আর আঁর আওলাদে রসুলরে দরো গরি ধইরগে, ইবা আর হনোদিন পথভ্রষ্ট ন অইবো, বড় গরি হঅ। ইয়াল্লাই আজিয়ার এত সুন্দরিক্কা মাহফিল আঁর ভাই এরশাদ মহব্বত গরি অনরাল্লাই জিন্দা গরি দিল। বেগ্গুনে মহব্বত দেহাইয়েরে আইয়েরে বই গেলান গই এই ঝড় বাদলর দিনত। তর মইধ্যে হত নিয়ামত ইয়ান অনরা চিন্তা গরি বই যন। এই যে সেটিং অইয়েরে মাহফিলত বই গেইয়্যো, আর হদুয়া মাহফিল অইন্য, আর হদুয়া মানুষ অইন্য জাগাত কিন্তু সেটিং অই গেইয়্যে গই। এসে হঅন নি? ইতারা অপেক্ষা লই বই লই দে ফুটবল খেলা। এসে হঅন নি? ইতারা জাগা উগ্গাত বই গেইয়্যে গই, কিন্তু অনরাও বই গেইয়্যো, কিন্তু বসার ব্যবধান ভাগ অই গেইয়্যে গই। উন ন মাতর কা? ঠিক নে? এ বল খেলার লাই, বল খেলা চলের দে আমেরিকা। এ বল খেলার লাই বুলি, ইতার বার বইন জামাইর লাই বুলি দে জাগা বেচি ফইয্যন্ত পতাকা ছিলাই ফেলাইল দে। অমান অমান মানে 7-8 কিলোমিটার পতাকা ছিলাই ফেলাইল দে। এদিনে দে হন দল উগ্গা আরি গেইয়্যে গই হইত ফাইত্তাম ন। ডাইরেক্ট কুষ্টিয়াত দে উগ্গা মরি বিষ হাইয়েরে মরি গেল গই। আর উগ্গা দে ফাঁসি হাই মরি গেইয়্যে, আর উগ্গা দে স্ট্রোক অই গেইয়্যে গই। দল হারি গেইয়্যে দেই। মুসলমান নে ইহুদি? ইহুদির লাই যে ব্যক্তি মরি গেইয়্যে গই, ফাঁসি হাই ফেলাইল, মারা গেইয়্যে গই, গ্যালারির মইধ্যে খেলা চার দে এডে যুবতী যুবতী মাইয়াফুয়া অল দে মরদফুয়া অলর লই কি খেলা দেখতেছে। যুবক যুবতী খেলা চার, দল হারি গেইয়্যে গই দে মাইয়াফুয়া ইবার হাঁদানি দেখি, জুয়ান জুয়ান ভাই অল ইবারে বেড়াই ধরিয়েরে বুঝ দের দে। হত্তর মহব্বত দেখা সব অইন। দল গেইয়্যে গই দে মাইয়াফুয়া ইবার হাঁদানি থামাই ন ফারের দেই। জুয়ান জুয়ান ফুয়া অলে বেড়াই ধরিয়েরে হঅর দে ন হাঁদিস। এইল্লা সুযোগ তো আইদ্দে বউত দিন অইতে। এই চঅ। হত্তর মুসিবত। আঁই চাই ফেসবুকত আইস্যে দে দেইর দে, বুঝ দের দে ইবারে, ন হাঁদিস। কারণ তোর ঢাকত এনে জীবনত আইন ন ফাইত্তাম। ইয়া কমপক্ষে বুঝ দিবার লাই অইলে তোরে ধরিত আর কি। কিরে বা, বিরক্তি লাগের না? আঁর নুরুন নবী হঅদ্দে, "من تشبه بقوم فهو منهم।" যার লই যার ভালোবাসা, তার লই তার হাশর। এই এহুদি, নাসারা, খ্রিস্টান এগুনর লাই যে খেলার লাই দুরুই মরি গেলি গই, বিয়াস্তর আশা ফুতুর ফুত গরিত ফারিবি নিয়ে? এক্সপায়ার ডেট গেইয়্যে গই দে এইল্লা বুড়ারে ফইয্যন্ত রাইতর 4টা বাজে উডি গেইয়্যে দে খেলার লাই। পান সিগারেট লইয়েরে, মাইশ বিড়ি লইয়েরে, হনদিন তাহাজ্জুদর নামাজর লাই ফুতরে সেঁসারাই তুলি ন ফারি। উন ন মাতর কা? হন এই বুড়া এক্সপায়ার ডেট গেইয়্যে গই দে ইবা রাইতর কটা? উন ন মাতর কা? 4টা বাজে উডি গেইয়্যে দে, হনদিন তাহাজ্জুদর লাই তারে সেঁসারাই হনদিন তাহাজ্জুদর নামাজর লাই তুলি ন ফারি ও ভাই। এই 4টা বাজে বিড়ি মাইশ লই বই গেইয়্যে গই। কি জজবা! মার হঅর দে ইবা, ঠেং ইয়ান একজনে হাঁদুর দি লই ফেলাইয়্যে দে। মিলাদত আইলে যেন ভাত ফানি ছাড়ি গেইয়্যে দে 2 সপ্তাহ অইয়্যে। ন মাতি বইলে হদু বুড়া মানুষ ন মাতছো না। খেলাত স্পিরিট দেই লইতের। এইল্লা বুড়া অলত্তুন শতান ফইয্যন্ত অবসর লই ফেলাইয়্যে দে, তারে দায়িত্ব দি ফারাত। বুঝছো? এইল্লা বুড়া অলরে দায়িত্ব দিয়েরে শতান কি লই ফেলাইয়্যে দে? অবসর লই গেইয়্যে দে, হদে আঁর কাম ইয়ান তো তুই চালাইত ফারর দে দি। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত। আল্লাহর পেয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলতেছেন, ইয়া রাসূলুল্লাহ, আল্লাহ দয়াল নবীকে ডেকে বলতেছেন, ইয়া রাসূলুল্লাহ, যে বুড়া মানুষের দাড়ি সাদা হয়ে গেল, যে বয়স্ক মানুষের দাড়ি সাদা হয়ে গেল, এরকম বুড়া মানুষ যদি মারা যায়, তাদেরকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষ মরি গেলে এগুনরে ফিডা দিতে, মাইর দিতে আল্লাত্তে কি লাগে? শরম। অথচ এইল্লা বুড়া অলে খোদারে ন শরমার দে। এক অক্ত নোয়াজ দোয়ান নাই, চার দোয়ান ইয়ান জাতীয় সংসদ বানাইয়্যে। এই যে কন নি? এ বুড়া অলে চার দোয়ানত বই বই লুডু খেলার দে। আছে না? ন মাতর দে। কইল্লা শীত অইবো লইয়ে চা। গাইল দিলে আধা মাইল দূরে উনা যা। মিলাদত আইলে দে এক্সপায়ার ডেট গিয়ে গই। আর ঠেং ছাড়ি দিয়ে দে যেন কিচ্ছু ন জানে। কিচ্ছু যেন ন জানে ফান। ভাত খাইতো বইলে ন খার কই কই নাকে হুঁ হুঁ গরি গরি আজ্জে টানা অইয়্যে। হোদার লানত ফুতর ফুতাইন তোরার। নামাজ কালামের খুদ্দি হাদ্দি নাই, তুই খেলার লাই কেনে মজবুত অই গেলি গই। বিরক্তি লাগাননি এখনো? দল গেইয়ে গই দে, একদিন আছরার দল গেইয়ে গই দে। হাঁদানি যুদি, এই যে স্ট্রোক অই মরি গেলি, বিষ খাই যে মারা গেলি, বিষ খাই যে খেলার জন্য মারা গেলেন আপনি, আল্লাহর আদালতের, আল্লাহর সামনে কি জবাব দিবেন? রসুল পাকের সামনে কি জবাব দিবেন? মুসলমানের একজন সন্তান হয়ে কি জবাব দিবেন? এ গোস্তাহে রসুল, আল্লাহর রসুলর সামনে বিয়াদবি গরে দে, ইতল্লই যুদ্ধ গরি যাইয়েরে যুদি মরি যাতি, শহীদি মৃত্যু অইতো। কোরআন শরীফরে বেইজ্জত গরে দে, লাথি মারে দে, ইতারে যাই যুদি মোনাজারা গরি যুদি যুদ্ধত মরি যাতি, তুই শহীদি মৃত্যুর লাভ পাতি, ঠিক না? কাল্লাই মরলি, কিল্লাই মরলি দে উদুদি। মা বাফের শাড়ি ছিঁড়ি গেইয়ে গই, জামা ছিঁড়ি গেইয়ে গই, বাফের শার্ট ছিঁড়ি গেইয়ে গই, তলার লুঙ্গি ছিঁড়তে ছিঁড়তে গিরে দিতে দিতে আর ফারার নাই। হনদিন মা বাফের লাই উগ্গা হোত্তা শার্ট শাড়ি ন আনে। ইতার বার বইন জামাইর ফতাকার লাই বুলি হাজার হাজার টিয়া। অয়নে? 7.5 মাইল, 8 মাইল দিলাম দে। ফতাকা অল সিলার দে। অইন্য ধর্মের মানুষে সিলাইলে আরা যাইতো, বিয়াগ্গুন আঁরার মুসলমান। আফসুস। আল্লায় আঁরারে বুঝিবার তৌফিক দোক। বিরক্তি লাগান ন হন? ন লাইগ্গো, ন লাইগ্গো। বিরক্তি অই কি দিবে? হক কথা যুদি কেউ ন হঅ দে অয়, তইলে দুনিয়া মরি যাইবো গই, ইমান মারি ফেলাইবো। কিয়ত্তু না কিয়ত্তু হোয়া ফরিবো তো। এই যে কও না। হা হা। হনদিন মা বাফর লাই, আঁর বাফে এত কষ্ট গরের, আঁর বাফরে দুয়া শার্ট আনি দি, আঁর বাফর লাই এক্কানা মহব্বত দেখাই 5000 গো টিঁয়া দি, অ বাফ, উন তুঁই খরচ গরিগো। 100 টিঁয়া খুঁজিলে, তোঁয়াত্তে ফত্তি টিঁয়া লাগে না? এইসব ঝাঁঝারা মারি ফেলাই দেদ্দে। কিন্তু হাজার হাজার টিঁয়ার ফতাকা সিলাই না? লটকাইতো যাই, হদুয়া দে ইতে কারণে ধরি মরিয়েরে লটকিলা অইয়ে। ফতাকা লাগাইতো যাইয়েরে মরি গেইয়ে দে কারণে ধরিয়েরে। এক এক বিল্ডিংয়েত ফতাকা লাগাইতো যাইতে যাইতে যুদ্ধ। ওদিনে দে ইতে চকরিয়া বাইয়ে বাইয়ে গ্রামে গ্রামে যুদ্ধ চলেদ্দে, এক দলর এক দল। উনুকো লজ্জার বিষয় ন, ন বা? ইতারা তাঁরার হনো খবর আছে না? হডে খেলা চলের, হার বাড়ি হডে, উগ্গা ব্রাজিল, উগ্গা আর্জেন্টিনা, উগ্গা জার্মান, উগ্গা ফলনাত, উগ্গা তলমাত। বেকি হুদি নাসারা অলর লাই যে আঁরা বাইয়ে বাইয়ে যে এডে যুদ্ধ বাজাই দি, ইন আঁরার লাই বড় দুঃখের বিষয় ন? উন ন মাতের কা? উগ্গোর উগ্গো মারি ফেলাদ্দে, ছুরি গলাই দেদ্দে। রেশারেশি বাড়ি গেইয়ে গই। উন আওয়ামী লীগ, বিএনপি ঢুইক্কে দে ইতে দলে দলে ভাগ অই গেইয়ে গই। রেশারেশি বাড়ি গেইয়ে গই। হনো ভুলন না? এক্কান বড় গরি কও না। আফসোস। আঁরাত্তে বড় আফসোস লাগের। আর উগ্গো বড় হুজুরে আঁরারে হঅদ্দে, সংসদ ভবনর দক্ষিণ প্লাজার ইন্দি যাইয়েরে উইতারা স্বাধীনতা দিবস পালন গরেদ্দে। আমেরিকার স্বাধীনতা দিবস আঁরার সংসদর দক্ষিণ প্লাজার ইন্দি পালন গরেদ্দে। হদ্দে আঁরার পরীক্ষিত বন্ধু আমেরিকা। পরীক্ষিত বন্ধু মানে বড় মহব্বইত্যা, পরীক্ষিত মানে কইল্যে মহব্বইত্যা। তো আমেরিকা যুদি পরীক্ষিত মহব্বইত্যা বন্ধু অয়, আমেরিকা আঁরার গোটাক্কান ফিলিস্তিন হাজার হাজার মাসুম অইতে বুড়া ফইয্যন্ত বেগ্গুন মারি লাশ গরি ফেলাইয়্যে। ঠিক নে? ঠিক নে? আফগানিস্তান পারমাণবিক কই, লাদেন কই, গোটা দেশান মুসলমান বেগ্গুন শেষ গরি দিয়্যে। পরীক্ষিত বন্ধু। ঠিক নে? আফসোস লাগে। এইল্যা মুসলমান এগুন দাড়ি টুপি লাগাই, হইল্যা ভালোবাসা বাড়ি গিয়ে গই চা। অথচ ولا تطع الكافرين والمنافقين। আঁর রসুলে হদ্দে কাফের অলর লগে বেশি বন্ধুত্ব ন গরিগো। অতিরিক্ত বন্ধুত্ব বাড়ি গেলে তোঁয়ার লগে, ইতার লগে তোঁয়াত্তে জাহান্নামত ঢুকা ফরিবো। এক্কান আফসোস লাগেদ্দে এরি অনরাত্তে। বিরক্তি লাগার না? আফসোস। যেই জাগার মইধ্যে ইমাম হোসাইন রদিয়াল্লাহর রওজা মুবারক, হযরত আলী রদিয়াল্লাহর রওজা মুবারক, আছে না? এক্কান বড় গরি হঅ না। এইল্যা এইল্যা জাগার মইধ্যে বোম ফুডাইয়ে দে পরীক্ষিত বন্ধু অলে। ঠিক নে? হুজুরে গাউসে পাক রাদিয়াল্লাহু যে জাগাত, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির মাজার মোবারক যে জাগাত, এই জাগাত বোম অল ঢাইল্যে দে পরীক্ষিত বন্ধু অলে। ঠিক নে? ইয়াল্লাই আঁর রসুলে পাকে হইয়ে দে, হদ্দে বনি ইসরাইলর জমানাত, বনি ইসরাইলর জমানাত ধর্ম বিয়ারি আছিল দে 72 গুয়া। বনি ইসরাইলর জমানাত ধর্ম বিয়ারি আছিল দে। কিন্তু আঁই রসুলর উম্মতর মইধ্যে ধর্ম বিয়ারি অইবো দে 73 গুয়া। বনি ইসরাইলত আছিল দে। কিন্তু আঁই রসুলর উম্মতর মইধ্যে ধর্ম বিয়ারি অইবো দে হগুয়া? 73 গুয়া। 73 গুয়ার মইধ্যে আঁর নবী হদ্দে 72 গুয়া, কুল্লুহুম ফিন্নার, জাহান্নামি। হগুয়া? 72 গুয়া ধর্ম বিয়ারি, ধর্ম দল এগুন হডে যাইবো দে? জাহান্নামি। কুল্লুহুম ফিন্নার। আঁর নবী হদ্দে 72 গুয়া বেয়াগ্গুন কি? জান্নাতি একদল। ইবা হইবো, আঁর নবী হদ্দে, মা আনা আলাইহি ওয়া আসহাবি, আঁই রসুল, আঁর সাহাবায়ে কেরাম, আওলাদে রসুল যে ফঁতত থাইবো এবং আল্লাহর অলি সালেহিন অল যে ফঁতত থাইবো, ইবার নাম, দলর নাম অইলদে আহলে সুন্নত ওয়াল জামাত, ইবা অইলদে জান্নাতি দল। আরগুন বেয়াগ্গুন জাহান্নামি দল। উনে এনে বেশ ধইরগে দে। হইল্যা গরি মিসওয়াক গরের অ ভাই। এন ভাবে নামাজ ফরের দে, মনে গরিবে দে তোঁয়ারগুন আঁরগুন কিচ্ছু না। এইসে হঅন নি? ফাগড়ি বাইন্দে দে অ ভাই। আঁচাইছে মদার গাছ। বড় হুজুরে বইলছে, ফাগড়ি বাইনতে অইবো। বড় হুজুরে বইলছে, ফাগড়ি বাইনতে অইবো। ভুলক্রমে ফাগড়ি আনিত ন ফাইল্যে ফুন্দর লুঙ্গি দি অইলে বাঁধিবার চেষ্টা গরে। প্রয়োজনে ফরজ তলারগান বাদ যক গই। এইসে হঅন নি? এইল্যা মানুষ অলে ফাগড়ি বাঁধইন্যা। মিসওয়াক গরের দে অ ভাই। মিসওয়াক গরি মুতর ফরে আধা হানি জাগা লাগে দে দুঁরিবেল্লাই। কে তুই এইল্যা অলস অইলে ঘরত হাম সারি আবি দে না। রাস্তা দি হত মাইয়াফুয়া অল যার, তার হাম দেখের দে বেডা মিক্কা ন লার। উন ন মাতের দে। মাথা বুলো গরো। আফসুস। এইল্যা সুন্নত মানের দে, মিসওয়াক গরইন্যা অলে, ফাগড়ি বাঁধি নোয়াজ ফরের দে মানুষ এগুন। এইল্যা চোগে চাই চাই আওলাদে রসুলরে জবাই গরি দিল দে। মুসলমান, মোমেন হইবার হনো সুযোগ আছে না? ইয়াল্লাই 22,000 এজিদ বাহিনী, 10,000 মৌলভী হইলাম দে, 3,000 মুফতি, 7,000-র উফরে হাফেজুল কোরআন। ইয়াল্লাই মুফতি সাব হইয়্যে বুলি ফল অই ন যাইয়্যো। মুফতি ইবা নুরুন্নবী কবুল গইরগে নি ইয়ান অইলদে বড়। ইতে হত্তর মৌলভী ইয়ান চাইবার টাইম নাই। ইবার ভিতরে হুব্বে রসুল আছে নি? আওলাদে রসুলর প্রেম ভিতরে আছে নি? অলি আল্লাহর প্রেম ভিতরে আছে কিনা? এটা হলো আসল বিষয়, ঠিক না? ও কত বড় মাওলানা, এটা দেখার আমার কোনো প্রয়োজন। শয়তানর তো বউত এলম আছিল। শয়তানও আমারে তো হনো জাগা বাই নাই। তিতা মিক্কা লান না কেন? বউত মিডিয়া, আঁরাত্তু বউত মিডিয়া সুন্নি আছে। লাইয়নও ফেরগুয়ো ন, বউত বড় যারগুয়ো। আঁরাত্তু বউত মিডিয়া সুন্নি। ও জাহাঙ্গীর হুজুর, কিয়ে ভাইয়ার উদুদি টানাটানি গরিবেল্লাই, বেয়াগ্গুন তো মুসলমান। এইসব। ইয়ে বুঝাই দের দে, আঁরারে শান্তি গরি দের দে। আর টানাটানি ন গরন, আঁরা বেয়াগ্গুন কি? মুসলমান। বেয়াগ্গুন মুসলমান, হুজুর, আর টানাটানি ন গরিবো। টানাটানি আর ন গরো। হত্ত চিটিং, হত্ত নরম শয়তান। কোরআন শরীফত 114 সুরা আছে। কোরআন শরীফর মইধ্যে 114টা। উগ্গা সুরার নাম সুরা কাফেরুন, আল্লাহ ভাগ গরি ফেলাইয়্যে। উগ্গা সুরার নাম সুরা মুমেন, উগ্গা সুরার নাম সুরা মুনাফেক, উগ্গা সুরার নাম সুরা কোরাইশ। আল্লায় ফাট ফাট ভাগ গরি না? এই যে হন নি? উগ্গা মুমেন, উগ্গা মুনাফেক, উগ্গা সুরা কাফেরুন আছে না? আল্লায় ফাট ফাট ভাগ গরি, তুই হন্ডিক্কা জোড়া লাগা দে, আর ন হই। আর টানাটানি ন গরো, আল্লায় হদ্দে আঁই ফাট গরি, তুই হন্ডিক্কা জোড়া লাগা দে। তোর ডইক্যা মুনাফেক তো দুনিয়াত নাই। ঠিক না? বিরক্তি লাইগ্যে না? বুঝিবি তো তোর ফোডা বেশ কম অইয়ে। খবরদার। হনো মিক্কা লড়চড় গরি গস বুঝিবি দে তোর মাত্তুন ফুছার লবি, হনো ডিস্টার্ব অইয়ে কিনা। উতুল্লিন বাদা জালিকা জনিম। আঁর রসুলর ব্যাপারে, আওলাদে রসুলর ব্যাপারে, অলি আল্লাহর ব্যাপারে কেউত্তু যদি সন্দেহ আইস্যে, বুঝিবা দে হনো না হনো মিক্কা ফোডার বেশ কম অইয়ে। বেশ উত্তর। উতুল্লিন বাদা জালিকা জনিম, ইবা কোরআন শরীফর আয়াত। হদি জন্মর সমস্যা, হইয়ে দে হনে? সারো না মাতর কা? হনে হইয়ে দে? আল্লায় হইয়ে দে ভাই। আঁরা ন, আঁরা ন, আঁরা ন, আঁরা কিল্লাই হইয়ুম? আহা। ইয়াল্লাই ভাই অল, মুরব্বি অল। এগুন যা দি, বেগ্গুন ফোকাস, ইমানর ফোকাস দি দে, আকিদার ওয়াজ। আমলর ওয়াজ গরে দে বাতেল অলে। নামাজ ফরো, নামাজ ফরো, খবরদার নামাজ ফরো, নামাজ ন ফরিলে গো। নামাজ ফইত্তো হদ্দে খাইল্যে। নামাজ ফরিবা, মাজারত ন যাইবা, টুপি টাবি টুদ্দু গরি ফিন্দিবা, খবরদার জুলুস টুলুস অইলে এডে ন যাইবা, বেদাতি, চাইরদিন্না ন গরিবা, চালিশা ন গরিবা। গালর ফালা হত রডো। বুঝাই দেদ্দে, বুঝাই দেদ্দে। চাইরদিন্না চালিশাত ন যাইবা, জুলুস ন যাইবা, চাইরদিন্না ন গরিবা, মা বাফর ইসালে সওয়াব ন গরিবা। বড় সুন্দর অইয়্যে হতা হইয়েরে ভাই। চাইরদিন্না ন গইত্তো মানা হইলি, চালিশা গইত্তো মানা গইল্লি। কিন্তু নুরানি মাদ্রাসা হদুয়া খুলিয়েরে ভাই, যেত্তে আঁর ভাই এরশাদে দঅত দিয়ে মাছ যেত্তে চাইরদিন্না অর, ওবা, তোঁয়ারার ফোয়াছা লইয়েরে এক্কানা ভাত খাইতো আইস্যো। আমারে মা লেলগাড়ি দুঁরে ফান। ইয়া বেদাত হই দিবে, ন গইত্তো হই দিবে, ইয়া ফোয়া চরাই লেলগাড়ি দুঁরে ফান আইয়েরে ডেক আজাইর গরি দি। এতন ডেগত, ডেগত্তুন ফেডত, ফেডত্তুন বেডত। ফোয়া লইয়েরে গেইয়ে গই হাম চালাইবাল্লাই। হাম মতো, হাম তৌহিদি যৌনতা, এইছো। তৌহিদি, বুঝতে ভুল অইয়্যে। তৌহিদি জনতা ন ডোয়া। যৌনতা, কাম্য। এইছো। তে উল্টা বুঝের দে। আজিয়েত্তুন শিখিল, তৌহিদি যৌনতা মানে কাম্য। বিরক্তি লাগার নি হনো? ন মাতর দে ফাতলে, না ফোয়া উগ্গা এডে গলাই দিয়স। কোরআন শরীফ ঢাকত লাই অ ফুত, হঅর তুলি হাম গরি দিবো দে। ফোয়া হরা গইত্তো দিয়স দে ন, ফোয়া চাঁরা চুরা ভাঙ্গাইয়েরে বাড়িত ফাডাইবো। আঁর হতাগুন আজিয়া তিতা লাদ্দে, একদিন বুঝিবি। একদিন বুঝিত ফারিবি, এই জাহাঙ্গীর হুজুরে কি হই যার। তৌহিদি, এক্কুয়ারে হওয়া যায় তৌহিদি যৌনতা, তৌহিদি যৌনতা, মিডিয়াত যগগই, ইতাত্তে যেন খবর ফা মতো, তৌহিদি যৌনতা মানে কাম্য। এই যে কও না কি? হ্যাঁ, চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, জানাজার পরে মুনাজাত বেদাত, ফরজ নামাজর পরে সম্মিলিত মুনাজাত বেদাত, এই কবরস্থানত কোরআন শরীফ পড়ন বেদাত। এদুয়া বেদাতর ভিতরে দাত কি আছে কও চাই? হদে এক্কান দাত আছে, 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে, এইল্যা কোরআন শরীফ ঢাকত লাই হঅরগান তুলি দে ফোয়াউয়া বলাৎকার গইল্লি, ইয়ান না দাত? ন মাতর কা? না, তোত্তো খাইচ্ছো দিন তাই গিয়ে ন মাতর কা লড়ো। কছ না, অদো, অদো, কছ না, ন হুজুর, তোঁয়ার গান ভুল অইয়্যে। বেহেস্তর টিকিট বেচি মত্তর দেই দে, তারপরের দিন আরেক্কান হাডিয়েরে গলে গেইয়্যে, মাইয়াফোয়া মরতফোয়া লই দেই দে, যৌনতাত গলে গেইয়্যে। হত্তর হাম্ম অলা ওডা চিন্তা গর চাই। বেগ্গুন চিটিং, বেগ্গুন প্রতারক। ওই আঁর রসুলে কইয়্যে দে, বনি ইসরাইলর ধর্মাবিহারী আছিল দে 72গো, আর আঁর উম্মতর মধ্যে অইবো দে। ন মাতর কা হউয়া? 73গোর মধ্যে 72গো ধর্মাবিহারী, কুল্লুহুম ফিন্নার। হডে যাইবো গই দে? জাহান্নাম। এগুন বেগ্গুনত্তে দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা, কাবা, জুব্বা, মুহাদ্দিস, মুফতি, মুফাসসির, বেগ্গুন তাইবো। কিন্তু তবুও জাহান্নামত যাইবো গই। কিয়া? হুব্বে রসুল, নবীর প্রেম, আওলাদে রসুলর প্রেম, অলি আল্লাহর প্রেম, ইতারার ভিতর ন থাকনর কারণে হালকা গরি ফেলাইয়্যে দে। মলই উগ্গা ওয়াজ গরি গিয়ে দে নুন, ফাঙ্গাস মাছ, 1990 সাল। ইতারা বুঝিত্তের কি? 1990 সাল ফাঙ্গাস মাছে হদ্দে, মদিনা শরীফত এত মুতামুতিবো কুত্তায়ে ইয়ালে এত মুতামুতিবো, মক্কা মদিনা শরীফত ঢুকি ঢুকি এত নাজেহাল গরিবো। বড় গরি কঅ, নাউজুবিল্লাহ। বড় মিথ্যুক ন? বড় গরি কঅ না। আঁর নবীয়ে হদ্দে গোটা দুনিয়া অন্ধকার অইলে আঁর মদিনা নূরর মতো কিয়ামত পর্যন্ত জ্বলনত থাইবো। বড় গরি কঅ। মদিনাত্তুন আশিকে রসুলরে হালকা গরি ফেলাইবাল্লাই কিভাবে কুরুচিপূর্ণ বক্তব্য দিল চা। 1990 সাল, গালিয়ান এব্বার ফাঙ্গাস মাছর ঢুইক্কে। ইতারে আঁই নাম দিয়ি দে ফাঙ্গাস মাছ, ইয়া প্রায় দে ফসার অই গেইয়ে গই। হ্যাঁ? আফসোস! আল্লাহ এই শয়তান অলত্তুন আঁরারে হেফাজত গরক। এক্কানা বড় গরি হঅ। ফদ্দা করে চলো। আঁরারে ফদ্দার ওয়াজ গরাই দেইদ্দে। আর উগ্গুয়া মলই দেইদ্দে, কুষ্টিয়ার। ইবা দেইদ্দে মাইয়াফুয়া লইয়েরে দেইদ্দে খুব সুন্দর আলাপ চলের। ভুলন না হনো? ফদ্দার ওয়াজ আঁরারে হলি। তোত্তু মাইয়াফুয়া ইবাল্লা ফদ্দা গরন ফরজ ন আছিল? এক্কা বড় গরি কঅ না। মক্কাত্তুন যদি কুফুরির আওয়াজ আইয়ে, ইসলাম হডে থাইবো? মক্কার থেকে যদি কুফুরির আওয়াজ আসে, ইসলাম কোথায় থাকবে? যিবা ওয়াজ গরিবো, ইবা যদি ওয়াজর কানুনগুন ন মানে দে অয়, তইলে আর বাঁলে কেনে মানিবো? এক্কা বড় গরি কঅ না, ঠিক নে? বিরক্তি ন অইয়ো। এগুন বেগ্গুন একবারে কেঁচা ওয়াজ দি ফেলাইদ্দে। হাইত্তে অইলে বেশি লাভ অইবো। তৌহিদি উন ন মাতের দে। তোরা হনো ঝামেলা আছে না? মত আইলে আঁরা আইবো, তোরা কা ঝামেলাত ফইল্লি? এক মিক্কা দাবি দেরি। প্রয়োজনে ফাইখানাত বই লুকি দাবি দেরি। আঁই আছি তো। তৌহিদি যৌনতা। এই নয়া উগ্গুয়া দল বার অইয়েরে তৌহিদি যৌনতা হইয়েরে কবরত্তুন তুলি মানুষ জ্বালাই ফেলাই দে। তৌহিদি যৌনতা হইয়েরে মুর্শিদপুর দরবারত্তুন ডেকচি চুরি গরি লই আইস্যে, গরু ছঅল চুরি গরি লই আইস্যে, এত শত শত মাজার ভাঙি ফেলাই দে তৌহিদি যৌনতা। ঠিক না? নুরাল ফাগলা, যিবারে কবরত্তুন তুলি ফেলাইয়ে, নুরাল ফাগলা ইবা শেষ যারগই। ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বারজাখ, ইবা জগৎ আর উগ্গুয়া, ইবার ফাইসালা হাত্তে? শেষ যারগই, কবরত যেত্তে দি ফেলে বিচার গরিবো দে হনে? তো তৌহিদি যৌনতা যে কবরত্তুন তুলি লাশ জ্বালাই দিয়ে, তইলে ইবা আর মুসলমানত আছে না? আল্লার হাম ইয়ান যেত্তে বন্দায় লই ফেলিবো, বেগ্গুন জাহান্নামি। ন মাতর কা? বেগ্গুন কি? তৌহিদি? ডরার দে। হাম্ম দেদি তোরা দেদি, হাম্ম দেদি। ন মাতর দে। তৌহিদি যৌনতা বলে ইসলামর মধ্যে হনো শব্দ? তৌহিদি যৌনতা বলে ইসলামত হনো শব্দ নাই। নইলে এক মুসলমান অওয়া ফরিবো, মুসলমানত্তুন খাঁটি, তারপর মোমেন অওয়া ফরিবো। মুসলমানত্তুন কি অইবো দে? মোমেন। হঅ না কি? তৌহিদি যৌনতা বলতে হনো শব্দ নাই। ইবা বিভ্রান্তি দল। ইবার প্রবক্তা অইলদে হন, ইবার প্রতিষ্ঠাতা অইলদে আব্দুল ওয়াহাব নজদি, সৌদি আরব, যে নজদল্লাই নুরুন নবী দোয়া ন গরে। ইবা তৌহিদি যৌনতার প্রতিষ্ঠাতা অইলদে আব্দুল ওয়াহাব নজদি, নজদত। মদিনা জান্নাতুল বকি শরীফত যিবা মাজার ভাঙি ফেলাইয়িল। শেষ পর্যায়ে তাত্তু কুত্তার নান মরা ফরিগিয়ে। আল্লাহ আঁরারে হক্কান বুঝিবার তৌফিক দঅক। এক্কানা বড় গরি হঅ। ভাই অল, মুরব্বি অল। আওলাদে রসুলরে কারবালার জবিনত এইল্লা গরি শহীদ গরি, আজিয়া দাড়ি টুপি লইয়েরে হোসাইনি মিম্বরত দাঁড়িয়ে এজিদর দোষ নাই হদ্দে, এজিদরে রহমতুল্লাহ আলাইহি হদ্দে, ইয়ান আশেকে রসুলর কইলজা ফাড়ি ন যার না? এক্কা বড় গরি হঅ না। আফসোস। সালাতুন ইয়া سلطان کربلا کو ہمارا سلام، এক্কানা ফইত্তো মনে ন হঅ না, শহীদ অলরে উগ্গা সালাম দঅ না। কেয়ামতর দিন ইমাম হোসাইন রদিয়াল্লাহ একসঙ্গে জান্নাতত যাইত ফারিবা তো। আওলাদে রসুলের সঙ্গে একসঙ্গে কি, হড়ে যাইবা দে? ফরো। سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا۔ তো তোরান লাইল আর উগ্গা আছে না? যাক, আল্লাহ রহমত গরক। ফ্যান এক্কান ন লাগাক। ফরো। سلطان کربلا کو ہمارا سلام، سلطان کربلا کو، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا۔ اصغر کی ننھی جان پہ لاکھوں درود ہو۔ اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا۔ اکبر سے نوجوان بھی رن میں ہوئے شہید۔ اکبر سے نوجوان بھی رن میں ہوئے شہید۔ ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام۔ সুবহানাল্লাহ। কারবালার বালু ফইয্যন্ত হাঁদের দে, হায় হোসাইন, হায় হোসাইন। কারবালার বালুর উসিলে দোয়া গইল্লে দোয়া কবুল অই যাইবো গই। কেনে, কেনে ফারিল? কিভাবে মানুষ অল মারি ফেলিত ফাইল্লো? কিভাবে আওলাদে রসুল, দুধের বাচ্চা আলী আসগর, 6 মাসের শিশু, দুধের বাচ্চা আলী আসগর রদিয়াল্লাহু, 6 মাসের শিশু, তীর মারি শেষ গরি দিয়ে দে না? ইমাম হোসাইন রদিয়াল্লাহর বড় বেটা আলী আকবর রদিয়াল্লাহ, যার চেহারা মোবারক শেকেলে মুস্তফা, যিবা মক্কা মদিনাত হাঁটলে মনে হয় দয়াল নবী হাঁটতেছেন। এইল্লে শেকেলে মুস্তফারে চোগে চাই চাই শহীদ গরি দিয়ে দে। ইমাম হোসাইনরে দেইলে মনে গইত্তো যে নুরুন নবী আইয়ের। নূর ঝরদ্দে, নূর, নূর, নূর। تیری نسل پاک میں ہے بچہ بچہ نور کا، تو ہے آئینہ نور تیرا، سب گھرانہ نور کا۔ যার শরীলর আফাদে মোস্তকান নুরুন নবী চুমা দিয়ে। এইল্লা আওলাদে রসুলরে এই দাড়ি টুপি অলা অলে চাই চাই শহীদ গরি দিয়ে দে না? মোমেন হইবার সুযোগ আছে না? জান্নাতি হইবার সুযোগ আছে না? এইল্লে কুটি কুটি রাকাত নামাজ ফরো গুনে কি আইয়ে যার? কিয়ামতর দিন আল্লায় মুখ বাড়াই মারি দিবো হদ্দে। আশেকে এই ফইয্যন্ত হনো ইতিহাসত উইন্নো না, হনো মৌলবি ওয়াজ গইত্তে উইন্নো না। ওয়াইসুল করনী রদিয়াল্লাহু ফাআর ফইত্তে ফইত্তে এবাদত গইত্তে গইত্তে ইবা ফাআর ফরিগে, এইল্লা হতা উইন্নো না। ওই হতা উনা গেইয়্যে, হযরত আশেকে রসুল ওয়াইসুল করনী জানত্তুন নুরুন নবীরে বেশি ভালোবাসতো। ইয়ান উনা গেইয়্যে দে। হয় নে? বেহেশত তোয়া ফইত্তো ন, বেহেশত খুঁজতে হবে না, বেহেশত মোমেনের পিছে পিছে দৌড়তে থাকবে। আশেকে রসুলর ফিছে ফিছে বেহেশত দুঁরিবো দে, বেহেশত তোয়া ফইত্তো ন। সিদ্দিক আকবর রদিয়াল্লাহর হনো ইতিহাসত ন হঅর, সিদ্দিক আকবর তো এবাদতর ফাআর ফরিগে ইয়ান ন হঅর। ও সিদ্দিক আকবর, আঁর নুরুন নবী জিজ্ঞাস গরে, তোঁয়াত্তে কেন লার? হদ্দে আঁত্তে এক্কান জিনিস লার দে। আঁর মনে হদ্দে 24 ঘন্টা অনে নুরুন নবীরে শুধু চাই থাইবাল্লাই। শুধু চাই থাইকতে মনে, অনে রসুলরে চাই থাইকতে মনে হদ্দে। আঁর রসুলর জবানে পাকে হদ্দে, ওবা সাহাবি অল, ফালইয়ানজুর ইলা আবি বকর। বেহেস্তত্তুন ঘুরি আইস্যে দে এইল্লা উগ্গুয়া মানুষ চাইতে মনে হইলে আঁর সিদ্দিক আকবররে চাইত ফারিবা। ইয়াল্লাই জানত্তুন আওলাদে রসুলরে ভালোবাসো গই। বাঁআল অলে অতিরিক্ত নামাজ ফরি ফেলিলে ইবা গোমরা অই যাইবার সম্ভাবনা বেশি। ফাঁচ ওয়াক্ত নামাজ ঠিক মজিন ফরিবা, সুযোগ ফাইলে সালাতুল আওয়াবিন নামাজ ফরিবা, তাহাজ্জুদর নামাজ ফরিবা। অতিরিক্ত যেত্তে তুঁই নফল নামাজ বাড়াইবা, কিন্তু একদিন না একদিন তোঁয়ার কাঁধর উদ্দি শয়তান আই গেইয়ে গই। ওডা তুই যে নামাজ ফরর, ফারার দে তোত্তুন সরস আর কেউ নাই গই, এরে কাঁধত বই এরে ভাই। দেখের দে ইতে বাঁআলত্তুন অত্তরফ গরি ফেলাইয়ে, ইতে তেন ফহর আইস্যে দে ভাই। এইল্লা বউত জন অই যায় গই তো। এবাদতর ফহর দেখাইয়েরে শেষ ফর্যায় দে ইতার লাইন বেলানি গেইয়ে গই। ধ্বংস অই গেইয়ে গই। কিন্তু এই ফইয্যন্ত হনো আশেকে রসুল পথভ্রষ্ট ন অয়। ঠিক নে? হনো আশেকে রসুল পথভ্রষ্ট, বেশি সিজদা দিয়ে ইবা শয়তান, কিন্তু পথভ্রষ্ট অই গেইয়ে গই। কি অই গেইয়ে গই? কিয়া? ইবার ভিতর হুব্বে রসুল ন আছিল। ইবার ভিতর আশেকে রসুল ন আছিল। আর রসুলর ফিছদি নামাজ ফইরগে দে ইবার নাম আব্দুল্লাহ ইবনে উবাই। আর উগ্গুয়ার নাম আব্দুল্লাহ ইবনে সুলুল, উগ্গুয়ার নাম জুলখুয়াইসিরা। উন নুরুন নবীর ফিছদি নামাজ ফইরগে দে। বেহেস্তি অইবার হতা ন? কিন্তু উন বাদ দি যাইয়েরে বলে আঁর নবীর সমালোচনা গইত্তো। তইলে ইবা আর মোমেনত আছে না? উন হঅ না। রসুলে পাকের ফিছদি নামাজ ফরি বাদ দি যাইয়েরে কি দে? আঁর রসুলর সমালোচনা গরের। তই ইবার কুটি নামাজ আর বেহেস্তত হাম দিয়ে না? আচ্ছা, হঅন নি? হাম ন। আঁর নুরুন নবী হদ্দে মোনাফেক ইতে। আব্দুল্লাহ ইবনে উবাই যেত্তে মরি গেইয়ে গই, আঁর নবী হদ্দে ইতে জানাজাও ন ফরিস। কি ফইত্তো মানা গরি দে? মোনাফেকর জানাজা ফরন মানা। বুঝাই ন ফারির ফাল্লা। অনরা ফাতল এখনো বিরক্তি লার নি? তইলে আর উগ্গুয়া সিস্টেম বুঝি লই ফেলো। আঁই চা টা খাইলাম না? উগ্গুয়া মানুষ তো আঁর বন্ধু নাই। ন হুজুর, চা গুন খাই ফেলো। এ হতা উন কেউ ন হঅর দে। হদ্দে হুজুর খাইলে খাউক, ন খাইলে আঁর আর কি ভাই? হ্যাঁ? তুই হইলি নে? এন ভাবে হইস দে যেন আঁই ন উনি ফান। দেইক্কন নি ওডা। সালাম দিলে যুদি ওয়ালাইকুম ফইয্যন্ত ন উনা ন যা, তো জোয়াব কিভাবে দিয়ুম? বড় গরি দরুদ শরীফ ফরন। সালাতুন ইয়া। ফানি দাও। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি। বলো, কলিজাগান মদিনাত। অনরা ঠান্ডা অই গেইন গই। আওয়াজে দেইদ্দে ঠান্ডা অই গেইন গই। আহা। আষ্ট জনে গোল হই দে ভাই, ফেডর ফুয়া ঝরি যাইবার টাইম অইয়ে। রাইতর 3টাত আষ্ট জনে হই দে গোল ইবা। উইবা হদ্দে আঁর গো আছে না নাই হইতে ন ফারি। আর দি যা ফের কি? এদুয়া মানুষ। আশেকে রসুল অইলে স্পিরিট ইবা বাড়াও না। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনাত। বলো কলিজা গান মদিনা। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত। আঁরা লাওয়ারিশ ন, আঁরার ওয়ারিশ আছে। হঅ না, হঅ না। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত, রহমতর চাদর যখন মুস্তফার হাতত। বলো রহমতর চাদর। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজা গান মদিনা। বলো। মায়া বিয়াগ্গিনি ঢালি দি বানাইয়ে আল্লাহ, বলো মায়া বিয়াগ্গিনি ঢালি দি। এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই, বলো এদিন মায়া আঁর নবীরে। চোখ লাগিবো আহমদ চাইবার মতো চাইবেল্লাই, চোখ লাগিবো আহমদ চাইবার মতো চাইবেল্লাই, আরে কলিজা গান মদিনা। আয় বলো কলিজা গান মদিনা। মদিনাওয়ালার দেশত আশেক যখন, হ্যাঁ, মদিনাওয়ালার দেশত কলিজা গান মদিনা। হইত ন ফারে তারাও যারা আছিল মদিনায়। হইত ন ফারে তারাও যারা আছিল মদিনায়। ওরে মদিনা চাই আইলো নাকি চাই আইলো জান্নাতে, বলো মদিনা চাই আইলো নাকি চাই আইলো জান্নাত। খোদার দুনিয়াত আর চাইবার কিছু, বলো খোদার দুনিয়াত আর চাইবার কিছু নাই, কলিজা গান মদিনা। সুবহানাল্লাহ হঅ না। উন আশেক অলর লেখা। বড় অন্তর দি লেইক্কে তো। ইয়াল্লাই কবুল অইয়ে তো। ভাই অল, আশেকে রসুল বনো। তোলায় তোলায় দাম বাড়ি যাইবো গই। সুন্নির মাহফিল জান্নাতি। কারণ বাতেলর মাহফিলত দরুদ সালাম কিচ্ছু নাই। হেসে হন নি, দরুদ সালাম কিচ্ছু নাই, এডে তবরুক তো নাই দে নাই। হেসে। ওই, তবরুকও নাই, কিচ্ছু নাই। আঁরাতে সিন্নি, ফেন্নি, বিরিয়ানি, এগুন আরা বছর। দুনিয়াত খাইবে, এডেও চলিবো। হে ফুতাইন এডেও ফুয়া না, এডে তো ফুজারে লইতো না, মনকির নকির কথা আগে ফুটের ফিডেরও দিল। হেসে হন নি, আজীবন গোস্তাখে রসুল বেয়াদব। অনা, যৌনতা কাম্য। হেসে ও। বেগ্গুন বেদাত হই দে, 4 দিনে বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত। বেদাত ছাড়া কিছু নাই। হুজুর, এক্কানা দাঁত মিক্কা কিচ্ছু নাই নি, হদে মাথা আঁচাই দে গই। দে দে মতমল মাথা আঁচাই দিয়ে রে ভাই, ফইরো তাতাস টুয়া লাইম্মে যে, যেন নারকল বাসে ফান। কত সাজ্জার গোছ ভাই এগুন। হাম এক্কান শিক্কে দে, যেন চুল উডিলে খোদার গজব নাজিল অইবো। আঁরা রসুলরে মহব্বত গরি চুমা ন দিন্নে? হেসে হন নি? লা ইলাহা মুহাম্মদ রাসূলুল্লাহ। আইনে? আদম আলাইহিস সালাম চুমা দিয়ে দে বিয়াস্তত গলিবার আগদি, ইবে এ বুইজ্জা আঙ্গুল ইবের ভিতরে নবুয়তর নূর দেইক্কে দে। উদ্দির ইবে বেলায়ত, ইবে অইলদে নবুয়ত। বড় গরি হঅ না। আঁর নবী হদ্দে, যে ব্যক্তি মহব্বত গরি চোগত চুমা দিয়ে মৃত্যুর আগ পর্যন্ত ওই উম্মতটা আর অন্ধ হয়ে মরবে না। اسم محمد صلى الله عليه وسلم قبله ووضعه على عينيه ومن علامة محبة رسول الله। যে ব্যক্তি নুরুন নবীরে মহব্বত গরি চোগত চুমা দি, চুমা লাগাইয়ে নামনি, আঁর নবী হদ্দে উম্মত ইবা আর অন্ধ হয়ে মরবে না। বড় গরি হঅ, বড় গরি হঅ। এ চুমা ইবা লইয়েরে ঠেসারার দে মলই হদ্দে, সুন্নিরা দেখতেছি চোখে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, চোগত চুমা আঁরারে ঠেসারার দে। এ ফুতে যেন জিন্দেগিত কেউরে চুমা ন দে ফান। ফুয়াগুন এন অই গিয়ে ফান লাগে দিতে। ইতে যেভাবে আঁরার চুমা ইবা লই মস্কারি গরি গেছে, যেন জীবনত কেউরে চুমা ন দে। জান্নাতর টিকিট দিয়ে দে মৌলবি বেগ্গুন দে দে চুমা দের দে। এই যে হন নি? অনর নামও চুমা পার্টি অই গিয়ে গই। আতল এখনো বইস্যো না, ট্যাবলেট খাইয়্যো না, ইক্কের খাইয়্যো না, ইক্কের খাইয়্যো, হইতে পাইতাম ন। চুমা ইবার হত দাম বুইজ্জন না? আঁর দয়াল নবী হদ্দে বউ ঘুম যার, আজি এক্কান নয়া হতা হুনো, বউ কি যার? ন মাতর কা? বউ কি যার? কে তুই বিয়া গরিবি না? তুই যে টানে মারলি। আচ্ছা, ফেম গরর দেরি, তুইও তো এই লাইনত আছস। আচ্ছা, ইক্কে খিয়াল গর। বউ রহস্য অইলেও হতান খিয়াল গরা দরকারি। বউ কি যার? হনো স্বামীয়ে যদি মহব্বত গরি উগ্গা কফালর মইধ্যে, ঘুমর মইধ্যে কি দিয়ে? চুম দিয়ে। বউ কি যার? অগর ঘুম, হবর নাই দে ঘুম। স্বামীয়ে মহব্বত গরি কফালত উগ্গা কি দিয়ে? চুমা ইবা বউত্তু হঠাৎ গরি ঘুমর মইধ্যে জানা অই গিয়ে গই। হঠাৎ গরি বউত্তু জানা অই, আঁর স্বামী আঁরে উগ্গা কফালত কি দিয়ে? আঁর নুরুন নবী হদ্দে সংসার ইয়ান আর হনোদিন ন ভাঙিবো। সংসার ইয়ান আর হনোদিন ভাঙতো ন। সংসার ইয়ান ভাঙিবার আগে বউ ইবা চুমা ইবার হতা খিয়াল অইবো। এন উগ্গা স্বামী ফাই দে, অথচ আঁত্তু দুনিয়ার হবর ন আছিল। আঁর স্বামীয়ে মহব্বত গরি আঁরে কফালত আঁর স্বামীয়ে চুমা দিয়ে। বড় গরি হঅ না। সংসার ইয়ান আর কি? ন ভাঙিবো। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। বিরক্তি লার না? তে ভাই অল, মুরব্বি অল, তইলে কি বুঝাইতাম চাইলাম, আওলাদে রসুলরে ভালোবাইশ্যে দে, এ মাহফিল্লান জারি অইয়ে দে, এ জাগা সাক্ষী দামি অই গিয়ে গই, অনরা দামি অই গিয়ন গই। কিয়ামতর দিন দয়াল নবীর চাইর মোনার তলে আমরা বসতে পারবো, এটা বড় নয়। আমার রসুল বলতেছে, আল হাসানু ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। কিয়ামতর দিন আমার নাতি হাসান হোসাইন যুবকদের সর্দার হবে, জান্নাতি যুবকদের কি হবে? সর্দার। বুড়া টুড়া বিয়াস্তত যাইতো ন, বুড়া বেগ্গুন জোয়ান অই যাইবো। বুড়া কি অইবো? বুড়া মানুষ তুই বিয়াস্তত কিল্লাই যাইবা? তোঁয়ারে জোয়ান গরিয়েরে কি হড়ে লই যাইবো দে? ইয়াল্লাই সমস্ত যুবক অলরে ইমাম হোসাইন হাসানের আঙ্গুলের ইশারা মোবারক দিয়েরে জান্নাতে ঢুকাইবেন। তো ভালোবাসিলে না জান্নাত ফাইবে। এজিদ বাহিনীর লই বিড়ির বিড়ির গইল্লে বিয়াস্তর আশা গরিত ফারিবা না? উন্না মাতর কা? এলা ধর্ম বিয়ারির লই ফল অই ন যাইয়ো। হুব্বে রসুল হার ভিতর আছে, নবী প্রেম হার ভিতর আছে, আওলাদে রসুলরে হইবা ভালোবাসে, সাহাবায়ে কেরামরে হইবা ভালোবাসে, আল্লাহর অলি অলরে হইবা ভালোবাসে, দল ইবা তোয়াই লইবা দে। ঠিক না? অ ফুতর ফুত, মাজারত মান্নত গরন শিরিক হলি। এই, আঁর মিক্কা চা। মাজারত, বাতেলর মৌলইয়ে কইয়ে দে মাজারত মান্নত গরন, টিঁয়া ফইসা দঅন। শাহজালালর মাজারত তালা মাইরগে দে বাক্স বিয়াগুন যে টিঁয়া খুইল্লোস। টিঁয়া, শিরিকর টিঁয়াগুন গনের দে হনে কইত্তারা নি? কওমি, তৌহিদি জনতা কইলাম দে না? জনতা। যেগুন মাজারত টিঁয়া দঅন শিরিক কইয়ে, এই জনতা গুনে দে যে মাজারর মলই অলে ফোয়ালরে লাগাই দিয়ে দে কি গনিবেল্লাই? হত বড় চিটিং তুঁই এবেলে চিন্তা গরো। তারা টিঁয়া দি দি মান্নত গরন, টিঁয়া দঅন শিরিক কইতে, তো শিরিকর টিঁয়াগুন গন দে কিল্লাই? এই যে কন নি? শিরিকর টিঁয়াগুন গন দে কিল্লাই? মাল খাইবেল্লাই নে? ন মাতর কা ফুতাই নে? আঁরা মাজারত টিঁয়া দি দি কি কই দে? মান্নত গরন শিরিক। তো শিরিকর টিঁয়াগুন তোরা তৌহিদি জনতা অলে, হাম্মা অলে, ফোয়া গিলা লাগাই দিয়ে দে টিঁয়া গনিবেল্লাই। টিঁয়া গনর দে না, খাইবার লাই লাইন লইয়ে দে না? এসে হন নি? ইতা তো বিরক্তি লাইগ্যে। মাজার বেদাত। মাজার তুই কইস দে বেদাত, এডে জিয়ারত গরন বেদাত, চুমা দন বেদাত। বড় সুন্দর কথা। মাজার বেদাত কইয়স। মুর্শিদপুর দরবার শরীফত্তুন যে গরুগো চুরি গরি লই আলি। মুর্শিদপুর দরবার শরীফত্তুন যে গিরিল্লান টানি চুরি গরি লই আলি। ছঅল লই আলি, ভেড়া লই আলি, দুব্বা লই আলি, গিরিল লই আলি, টাইলস অল খুলি খুলি লই আইস্যে। কিরে ভুল কইলে? অন ন মাতর কা? হনে আইন্যে রে তৌহিদি? হ্যাঁ, এবার জোর গরি কইস। তৌহিদি জনতা কইয়ে দে মাজারর মান্নত গরন শিরিক। তে শিরিক কইস দে তুন যে গরু লই আলি, ছঅল লই আলি, ডেকচিও। ভুল কইলাম ফাল্লা। তো গরু ইবা, ডেকচি ইবা আনিয়েরে বিক্রি ন গরে, গরিয়েরে বেচিয়েরে খাইয়েরে যে ফেডত দি ফোয়া সাপ্লাই দিয়ে, শুদ্ধ ন অশুদ্ধ? অন ন মাতর কা? তৌহিদি জনতা কাম্য আরি, কাম্য জানা গো। এইল্লা লাইন খবরদার, এগানাতি গইত্তে হিসাব গরি গরিস। নইলে তোরও উদ্দা কাম গরি গিয়ে। ও ফুতর ফুতাই। এগানাতি গইস তো গরি গইস। বিয়া খারাইস বুঝিবি তুই উদ্দা শেষ। কাম্য, এগন ফোয়াও ন চার, মাইয়াফোয়াও ন চার। জল্লাইত্তে মাইয়াফোয়া ফাইলে, জিনিস ইবা গোড়া দি মাইত্তো দে। আঁর ফোয়ারে কেনে তুই এইল্লা গল্লি, ফোয়া দি দে ফরাইবার লাই, তুই কা এইল্লা গল্লি কইয়েনে, হাড়ি লইয়েরে ফাড়াত বেলি ফেলাইতো দে। এডে বাজি গরি ফেলাইতো ফুতর ফুতর জিনিসরে। তারফরে তালি মারি মারি ভাত খাতি দে হিজড়া অলে ডিক্কে। বিরক্তি লাগান নি হনো? খাই অ্যান্টিবায়োটিক 50 টিঁয়ার উঅরে। নিচে হনো ওষুধ ন দি উগ্গো। বুঝছো? 50 টিঁয়ার লামাত হনো ওষুধ? মেউন উরের গুণ, খাই অ্যান্টিবায়োটিক। বেজাইব গা দে না? এইসব বেয়ালা গরি ফেলে ইবা আল্লাহ। লজ্জা ন গরি আর কাম শেষ। ওই খালি শুক্রবার ওই আঁরা অনলাইন ক্লিয়ার ভাই। আঁই এক্কানা বাস গরি দিদ্দি। তইলে বুঝত আইস্যে না? ও এরশাদ ভাই, হতা বুঝত আইস্যে না? মাজারত টিঁয়া দঅন যদি কি অয়, শিরিক অয়। হ্যাঁ, খাইল কেনে? আঁর দুঃখ এডে। অন ন মাতর কা? হদে সুন্নি অলে শুধু মান্নত গরে, মাজারত টিঁয়া দে। ওবা বুঝত আইস্যে না? আল্লায় বুঝিবার তৌফিক দউক। হনো বাতেলর ফারাত কারবালার মাহফিল চলের না? না। হেই ক। হনো এজিদি ফারাত দাড়ি টুপি ফাগড়ি আছে? হনো কারবালার মাহফিল চলের না? গোডা জুমাকে জুমা গেইয়ে গই দে। হনোদিন ইমাম হোসাইন আওলাদে রসুলর বয়ান অইয়ে না? ন অয়। অইয়ে। মুনাজারা চলের দে না? আচ্ছা, হতক্ষণ বাদে, আগে এক্কে ক্লিয়ার ল। বেয়ার আলা বেশ কমাইয়ে। অইনে? আচ্ছা, যা, হ দে, হ দে, লালার। শিয়ার গেই দে কমাইয়ে। ইক্কে খিয়াল গরো। আল্লায় আঁরা বেগ্গুনরে কবুল গরক, আমিন ক। তইলে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার একর হতা কই, আহা, আগে উনো, কারবালার করুণ কাহিনী, বলো কারবালার করুণ কাহিনী। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়? বলো কারবালার করুণ। দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, সেই গলাতে বিষের ছুরি শিমর চালায়। কারবালার করুণ কাহিনী যায়, বলো কারবালার করুণ কাহিনী। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। কান্দের নবী অকাতরে, বসে রওয়া যায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায় বলো, কারবালার করুণ কাহিনী। আহা, ভুলিবার মতো না। গোটা নবী পরিবার শেষ গরি ফেলাইয়ে। ইমাম জয়নুল আবদিন রদিয়াল্লাহু তাআলা আনহু জীবনত কুনুদিন আর হাসে নাই কারবালার ফরে। কেউ হাসাই ন ফারে হদ্দে। হদ্দে, আমাকে কিভাবে হাসাইবে? হাসার আগে আমার কারবালার কথা স্মরণ হয়ে যায়, কারবালার দৃশ্যটা আমার চোখের আগাত ভেসে উঠে। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা, আল্লাহর নবী 80টা নামে উনাকে ডেকেছেন, 80গান নাম আছিল মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার। নাম কওয়ান? এক এক টাইমত এক একখান ডাইকতো, ফাতেমা, জাহেরা, তাহেরা, সাজেদা, সায়েমা, এক এক টাইমত আঁর রসুল এক একখান ডাইকতো, বড় গরি হঅ। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা যদি রসুলে পাকের ঘর মোবারকে যেতেন, মা ফাতেমার সম্মানার্থে ইমামুল আম্বিয়া দয়াল নবী দাঁড়িয়ে যেতেন। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার সম্মানার্থে ইমামুল আম্বিয়া দাঁড়িয়ে যেতেন। আর রসুলে পাক যদি মা ফাতেমার ঘরে যেতেন, রসুলের সম্মানার্থে মা ফাতেমা দাঁড়িয়ে যেতেন। ইয়া লটকাফো জিল্লার ফুয়া বুলে শুইন্যে মুফতি সাবে হদ্দে, দাঁড়ানো নবীকে সালাম দেওয়া দাঁড়িয়ে বেদাত। হত জন্মের সমস্যা সারে। নুরুন নবীরে সালাম দিতে, দাঁড়াইয়েরে সালাম দিতে বেদাত হদ্দে। এই যে 3 ঘন্টা দাঁড়িয়ে রইল রাস্তাত। ও মতন তুই রাস্তাত কা থিয়াই রইয়স এতক্ষণ? হদ্দে, আমার শ্বশুর আসতেছে। তো তোর হউর আইলে আইক, তোরে কিয়ে ফাইয়ে? হদ্দে, ইবার এক্কান ইজ্জত নাই নে? ও ফুতর ফুত, হউরর লাই বলে ইজ্জতর লাই 3 ঘন্টা থিয়াই রইলি। এত বড় ইমামুল আম্বিয়া, কুল কায়নাতর নবীর লাই কিনি সালাম দিলাম দে, বেদাত হইলি। অথচ জিব্রাইল আলাইহিস সালাম 24,000 বারের উপরে আমার রসুলের কাছে এসেছেন। আল্লায় ডাক দে, "ও জিব্রাইল, হডে যঅ?" হদ্দে, অনর হাবিবর কাছে যাইদ্দে, নুরুন নবীর কাছে যাইদ্দে। হদ্দে, যঅ, যেতে ভালা অইয়ে, ইন্নাল্লাহা ইয়াকরাউকা সালাম। আমি আল্লাহর একটা সালাম আমার হাবিবকে পৌঁছাই দিও। হনে দিয়ে দে? আল্লায় সালাম দিয়ে দে, আল্লাহ লটকাফো জিল্লার ফুয়া বেদাত হদ্দে। আল্লায় সালাম দিয়ে, লটকাফো জিল্লার ফুয়া মুফতি সাবে কি হদ্দে? বেদাত। হত জন্মর সমস্যার ওডো ফুড়া কেনে বেশ কম গইল্লো তার মা। হত জামিলিয়া। আল্লায় যারে সালাম দের, ইতে হদ্দে? ন মাতর কা? বিরক্তি লার না? ন লাইগ্গো, ন লাইগ্গো। বেগ্গুন ইমানর ওষুধ দিদ্দে। এডে হাঁদিয়েরে শুধু এডে মেডি ভিজাই ফেলান লাভ নাই। এগুন কলবর জীবনত আদা আদা লাই দিতে অইলে হনদিন হন বাতেলে তোঁয়ারে আক্রমণ গরি হাইত্তে ফাইত্তো ন। নবীর দুশমন আর তোঁয়ারে হাইত্তে ফাইত্তো ন। হইবো দে, আঁরার তো তোরে চিনা আছে। তুই আঁরে মিডা মিডা হতা ন হইস। নইমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি হইতো, মিডা মিডা হতা হই হই লই যাইবো ইমান, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। ঠিক না? বেশি হইতো নইমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি। মিডা মিডা হতা হই হই, ফুয়া হদুয়া ইয়া নয়া নয়া ইয়ং জেনারেশন উডের দে, এগুনরে সালাফি বানাই ফেলাই দে, আহলে হাদিস। মুনাজাত নিয়ত বাইন্ধে দে বলে ইবে। উগ্গুয়া ইবে নি, উগ্গুয়া ইবে। এই চঅ, আর আঁরার উগ্গুয়া ইবে, হতা আদব ওয়ালা। ঠিক নে? ইবে উগ্গুয়া। আর তুই হালো যুদ্ধ তুই তো দেনার ফুতের ফুত। ইবে উগ্গুয়া। অয় নে, অয় নে? ইবে উগ্গুয়া। আবার ইবে উগ্গুয়া। হ ভাই, মসজিদত অইলদে জাগার দাম এহন বাড়ের না কমের? জাগার দাম বাড়ের না কমের? মসজিদ অইলদে ছোড। নয়া নয়া ধর্ম বিয়ারি বার অইলদে ইয়ং জেনারেশন। ও ভাই, মসজিদত যাই, এক্কান ঠ্যাং ওই মাথা, এক্কান এই মাথা। উগ্গুয়া গরু বাইচ্চা তলা দি যাইত ফারিবো। ডেইলি আঁর ফুতেত্তে 2 ইঞ্চি মেলার ফান অইয়ে। অইছে হন নি? হ্যাঁ, ভাই অলে, গুরা গুরা ফুয়া অলে হদ্দে, ভাই ঘরত থাইলে ঠিক তা, ভিতরে আইলে মসজিদত আইলে কা এরাই যায়? হনো ভিতরে জিনিস ইবে ফরমেশন বাইর গিনি হনো। ইতারাও চিন্তাত ফরি গিয়ে গই। হনো ভিতরে জিনিসর ফরমেশন বাড়ি গেল নি হনো। কারণ আল্লাহর রহমত আঁরার বাংলাদেশত হাই পাওয়ার ওষুধ আছে তো। High power doctor ওষুধ খাইয়েরে জিনিস চিমাই ফেলা, মইজত খাই ন ফেলাইস। উদুদি জাগার দাম বাড়ি গেইয়ে, তোল্লাই ফত্তিন মইজত বাঁধিত ফাইত্তো ন। এইসব ন মাতর কা? এ নয়া নয়া ইসলাম বিয়ারি এগুনত্তুন হেফাজত থাইবে। এগুনরে ব্রেইন ওয়াশ গরিয়েরে খাই ফেলাই দে। বাপ সুন্নি, দাদা সুন্নি, চৈদ্দ গুষ্টি সুন্নি, ইতা আতিকে বর্ডার গরি আই হনো মাদ্রাসা ডেইলি দরজা ন ফারা। হঠাৎ গরি ইতে মৌলভী ঢুকে ওয়াজ গরা শুরু গরি দিয়ে। এলে বউত নাই নিয়ে? উন ন মাতর কা? আল্লাহ আঁরারে এগুনত্তুন ফানা দান গরক। বড় গরি হঅ না। আহা, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা স্বামীরে হঅদ্দে, ও স্বামী, দুনিয়াত্তুন যাইয়ুম গই, আজরাইলরে দেহা যার, মালাকুল মউত দেখির। কারণ আঁত্তে জানা অই গেইয়ে গই দে আঁই দুনিয়াত্তুন যাইয়ুম গই। এই ভাই অল, মুরুব্বি অল, আঁরার মা বইন অলত্তে মাসে মাসে উগ্গা ঋতুস্রাব আছে, 3 দিন, 7 দিন, 10 দিন, ঠিক নে? মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহাত্তে ন আছিল। আঁর নবীয়ে জান্নাতি হুর হইয়ে ফাতেমারে, পবিত্র, মুতাহহারাতুন তাতহিরা। আনা আহলা বাইতি মুতাহহারাতুন তাতহিরা। আঁই নবীর আহলে বাইত এগুন বেগ্গুন পবিত্র। বড় গরি হঅ না। ইয়াল্লাই মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহাত্তে হনো ঋতুস্রাব, রক্তস্রাব ন আছিল। বড় গরি হঅ সুবহানাল্লাহ। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা স্বামীরে হঅদ্দে, ও স্বামী, মালাকুল মউত আজরাইলরে চোগে দেখির, কারণ আঁই আল্লাহরে ফরিয়াদ গরির দে, আঁই যেন এই মালাকুল মউতর আতে যেন আঁর জান কবজ ন অয়। ও বারি তাআলা, দুনিয়ার হনো মানুষ আঁরে অনুভব গরি ন ফারে। তুঁই খোদার কুদরতর আত দিয়েরে আঁর রুহ ইয়ান কবজ গরিবা দে। আহা। মা ফাতেমারে গোসল কেউ দি ন ফারে। মা ফাতেমাত্তে জানা অই গেইয়ে গই দুনিয়াত্তুন যাইবো গই, নিজর গোসল নিজে গরি ফেলাইয়ে হঅদ্দে। স্বামী, দুনিয়াত্তুন যাইয়ুম গই। ঘরর কোনাদি বাক্সত আঁর এক্কান সিঁড়ি আছে। ইয়ান না নাই? অনে আঁরে কবরত নামাই সিঁড়িগান আঁর সিনার মইধ্যে ঢুকাই দিবা। কেয়ামতর দিন আল্লাহর লগে আঁই ইয়ানর লই কথাবার্তা চলিবো। বড় গরি হঅ না। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, উনি তো স্বামী, ও স্বামী, স্ত্রী ফাতেমা, তুঁই ইয়ান কি হইতে লাইগ্গো চুপ্পে চাপ্পে, ইয়ান কি সিঁড়ি লই যাইতে লাইগ্গো, আঁই তো ন বুঝিলাম। ও স্বামী, ইয়ান তোঁয়ার হনো অভিযোগ ন, তোঁয়ার লাই হনো আঁর অভিযোগ নাই, ইয়ান আঁর লই আল্লাহর লই ফাইসালা। তবু আঁরে ন হইলে, আঁই আলী তো আজীবন হাঁদনত থাইক্কুম, আফসুস থাই যাইবো গই, এক্কিনি হই দঅ না। সঙ্গে সঙ্গে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হোয়া শুরু গইল্লো, ও স্বামী, ইয়ান অইলদে আমি আর তুমি যেই শাদী মোবারক হয়েছে, সেই শাদী মোবারকের মোহরানার দলিল। মোহরানার কি? ইয়ান আল্লাহত্তুন লেখি লইলাম দে কুদরতর খোদাত্তুন। জাআলতু শাফাআতি উম্মতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাদাকাতা ফাতেমা। ও খোদা, আঁর আব্বা রসুলর গুনাগার উম্মতর গুনা মাফ গরি দিলে আঁই ফাতেমার মোহরানা আদায় অই যাইবো গই। বড় গরি হঅ না। এইল্লা গরি ভালোবাইস্যে দে আঁরার রসুলর উম্মত অলরে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। তইলে আঁরা আজিয়া নিয়ামত, আঁরা বড় খোয়াইল্যা, আঁরা ভাইগ্যইত্যা, আঁরা বড় খুদনসিব অলা, বড় গরি হঅ। আজিয়ার মাহফিল ধইন্য, ফরাইন্যা ধইন্য, আইয়ইন্যা ধইন্য, বড় খোয়াইল্যা। আজিয়ার লাইত কিয়ের লাইত? জুমার লাইত হঅ, কিয়ের লাইত? আষ্ট জন মানুষরে কবরর মইধ্যে মেডিয়ে ন খাইবো, মাডিয়ে খাইতো ন। জুমার রাইতত হনো মানুষ যুদি মরি যায়গই, এই মানুষরে কিয়ামত ফইয্যন্ত আল্লাহর জবিনর মেডিয়ে বলে ইজ্জত গরিবো। শহীদ অইলে মানুষ ইবারে খাইতো ন, ইবারে আল্লাহর জবিনে ইজ্জত গরিবো। যে ব্যক্তি রাতিয়া সূরা মুলুক ফরিয়েরে ঘুম যায়, ইবারেও আল্লাহর জবিনর মেডিয়ে খাইতো ন, ইজ্জত গরিবো। বড় গরি হঅ, সমস্ত নবী অলরে আল্লাহর জবিনর মেডিয়ে ন খাইবো, কিয়ামত ফইয্যন্ত ইজ্জত গরিবো। কে বড় গরি হঅ না। আহা, গর্ভধারণী মা অল মরি গেলে এগুনরে ইজ্জত গরিবো, শিশু অল মরি গেলে এগুনরে কবরর মইধ্যে ইজ্জত গরিবো। বড় গরি হঅ। তইলে ভাই অল, মুরুব্বি অল, ফাঁচ ওয়াক্ত নামাজ চান ফরা ফরিবো না? কিচ্ছু ন জানো। আজান দিয়ে খালত থাকো, বিলত থাকো, কুলত থাকো, যেডে থাকো, হাইয়া আলাস সালাহ। মুয়াজ্জিনে যেত্তে ডাক দিয়ে হাইয়া আলাস সালাহ, নামাজের দিকে আসো। ইবার ডাক কিন্তু মুয়াজ্জিনর ঢইক্কে লাইগ্যে দে, আঁর নবী হদ্দে ডাক ইবা কার? এক্কান জোর গরি কইলে। ডাক কার? হাইয়া আলাস সালাহ মানি নামাজের দিকে। এডে কি জানো ন জানো দুর ন চাইয়ো, এনে দুঁরা শুরু গরে, মসজিদত দুঁরো। অডা হডে যর, হদ্দে মসজিদত। কিল্লাই? হদে হাইয়া আলাস সালাহ, আল্লায় ডাকের দে। হদে তুই তো কিচ্ছু ন জানস। দুর, ন জানিলেও আল্লার ডরে যাইর গই দে। হদে এই নিয়ত্তান যাত্তে আইয়েরে দুঁরা শুরু গরি গিয়ে, কদমে কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। যুদি গুনাহ মাফ অইতো ন, লাজ থাইবো সাক্ষী। উজু বানাই মসজিদত গেলে আল্লাহু আকবর গরি নিয়ত বাঁধি সিজদা লাগাই দিয়ে, আল্লার জবিন্নান বন্দার ফক্ষে সাক্ষী অই গিয়ে গই। ঠিক নে? নামাজসান ফরিগো ভাই। বল খেলাল্লাই 4টা বাজে উডি গেইয়ে দে ফুতর ফুত। 4টা বাজে বল খেলাল্লাই উইট্টো, তাহাজ্জুদল্লাই জীবনত তুলি ন ফারে। আঁর নবীয়ে হদ্দে আঁর হনো উম্মত যুদি গভীর রাইতত উডিয়েরে যুদি দুই রাকাত, চাইর রাকাত, চোগর ফানি বালুশত ন ফেলাইয়েরে, মসল্লাত ফেলাইয়েরে আল্লারে সমস্যার হতা বুঝাই দিয়ে, ফাইন্নি করিব, আল্লাহ রহমত লই বন্দার ফাশে আই গেইয়ি বিলি হদ্দে। কিন্তু হাম তো ইয়ান নাই। হারাপ ফুনত জড়িত অই গেইয়ে গই। আঁই জাহাঙ্গীর হুজুররে দোয়া গরিগো, আল্লায় যেন জান মাল যেন হেফাজত গরে মতো। এক্কান বড় গরি হঅ না। যাক, আজিয়া ধইন্য, আঁর ভাই এরশাদ ভাইও ধইন্য, এই ঝড়র মইধ্যে আঁই এদুয়া মানুষর ভিতরে খিয়াল ন গরি। মানে এব্বারে ওভার অই গেইয়ে গই, আঁল্লাই ওভার অই গেইয়ে গই। এই ঝড়ত লাগাতার ফরেদ্দে ঝড়। আঁরার রহমতর জাগা দে, এডে ফানি ন দেইদ্দে। বাই যার গই। এক এক জাগা বাই যার গই, ও ভাই। ঠিক নে? আইজো যে এত শান্তিত আঁরা আছি, এডে নিশ্চয় এত মিন্নত গরি গিয়ে, নইলে এন্দে সাম ন থাইকতো। অনরা বইস্যন দে এডে, নইলে বেগ্গুন ফানির জোয়ারত ভাইস্তো দে। তইলে ইয়ান গইত্তো বড় মিন্নত অইয়ে, অয় নে? বিতা ন যাইবা, বিতা ন যাইবা। অন কিয়ামতর দিন জাগা ইয়ানে সাক উডি যাইবো গই দে। কিয়ামতর দিন জাগা ইয়ান আল্লারে হইবো দে, আঁই আছি, হোসাইনি মাহফিল অইয়ে দে জাগা ইয়ানত। হার ঠেং বাইজ্জে, হনে বইস্যে, বেগ্গুনরে জান্নাতত লই যাইয়ুম দে। বড় গরি হঅ। এক্কানা গরি আঁর নবীরে সালাম।